วินาทีลุงใหญ่กับน้องธิดาลาวมาพบมาพ้อกันอยู่หลังเวทีอลังการโชว์ในค่ำคืนนี้ บ่คิดบ่ฝันว่าลุงใหญ่จะปฏิบัติต่อน้องธิดาลาวแบบนี้ ทักทายสบายดี FC แฟนคลับ อีกคลิปหนึ่งก็แล้วกันตอนเช้าๆ นี้ ซึ่งเป็นคลิปที่สองเกี่ยวข้องกับน้องธิดาลาว ต้องขอแสดงความว่าสบายดี สวัสดี FC น้องธิดาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งลาว ฝั่งไทย อยู่เมกา เบลเยียม เยอรมัน ฝรั่งเศส แล้วก็ FC ของเจเบาลาว บ่ว่าจะอยู่ทางฝั่งไทย แล้วก็ฝั่งลาว มาพบมาพ้อกันอีกคลิปหนึ่ง ก็อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกันเด้อ FC แฟนคลับ เพราะว่าข้อมูลข่าวสารของน้องธิดาลาวมันมารัวๆ อีหลี นับตั้งแต่มื้อวานนี้ เรื่องราวของการแต่งเพลงจากใจคนลาว มอบไว้อาลัยให้แก่พระพันปีหลวง หรือว่าให้กับแม่ของแผ่นดิน ก็กลายเป็นกระแสฮือฮาทั้งสองฝั่งของไปแล้ว ซ้ำบ่หนำมื้อวานนี้มีงานฮับเชิญกับอลังการโชว์อีก ไปเจอเอื้อยอาอายยังบ่พอ เจอลุงใหญ่ แล้วลุงใหญ่ปฏิบัติแบบนี้เฮ็ดให้ FC แฟนคลับของน้องธิดาลาว ใจฟูใจสั่น บ่คิดบ่ฝันว่าจะมีคนฮักหอมน้องธิดาลาวแบบนี้ นอกจากพ่อภูแม่เพิ่ง ยายรุ่นตาหว่างแล้ว ยังมีลุงใหญ่นี่ เป็นลุงอยู่ในวงการ ซึ่งสามารถคร่ำหวอดลากดึงน้องธิดาลาว ให้มีเวทีได้ยืน ให้มีเวทีได้ไปขึ้นทำการแสดง ฮ้องเพลงแสดงความสามารถ อันนี้คือมันเกินที่พวกเฮาฝันเอาไว้จริงๆ บ่คิดบ่ฝันว่าลุงใหญ่จะแบ่งใจจากคอปเตอร์จากอาอาย มาให้น้องธิดาลาวอีกห้องหนึ่ง ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปคลิปนี้ซะก่อน ขออนุญาตจากพ่อภูเด้อ วินาทีที่ลุงใหญ่นั่งติดสนิทสนมกับน้องธิดาลาว โอ้ลมกันถึงเพลงที่จะเอาขึ้นฮ้องในบนเวที ไปชมพร้อมๆ กันเลย ลุงกับหลานมาพ้อ นี่คือผู้บริหารวงอลังการโชว์นะครับ ลุงใหญ่หรือบอสใหญ่ ความเมตตาของเพิ่นครับ ที่มีต่อหลาน มีต่อน้องธิดาลาว ต้องขอบคุณน้ำอกน้ำใจครับ โดยเฉพาะ FC ทางอลังการโชว์ครับ ที่บ่ปิดกั้นเนาะ ขอบคุณมากๆ เลย FC อลังการโชว์ FC เสียงวิหคนะครับ ที่ไม่ปิดกั้น ที่เปิดใจรับ อ้าแขนรับน้องธิดาลาวเข้ามาไว้ในอ้อมกอดอีกคนหนึ่งครับ ขอบคุณมากมายในความรัก ความเมตตาที่มอบให้นะครับ ตอนนี้นั่งอยู่นี่แหละครับ นั่งอยู่หน้าห้องพระประธาน อันนี้คอสตูมน้องธิดาลาวครับ แม่เจี๊ยบวิไลวรรณ สวัสดีค่ะ นะครับ วิไลวรรณ แสงเพชรนะครับ หมอลำซิ่งแห่งยุค วันนี้มาเป็นคอสตูมให้กับน้องธิดาลาว เป็นแม่นม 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 สวยบ่สวยอยู่กับผู้นี่ล่ะ ไว้หลัง สวยบ่สวย ก็เลยขึ้นก่อนหนู แล้วก็เดี๋ยวหนู แล้วพี่คอปเตอร์ขึ้นก่อน คอปเตอร์ขึ้นมาก็ ตอนนี้กำลังเบิ่งคิวให้หลานครับ ลุงใหญ่ ลำเรื่องได้ไหม ในมงกุฎลำเรื่องไหม ออกฉากแรกไหม เดี๋ยวจะให้เขาแต่งตัวให้ออกฉากแรก ใส่ชุดนางเอกหมอลำ สิลำเรื่องจั่งใด๋เนาะบาด มากเลย ใส่มงกุฎเลยแล้ว ใส่มงกุฎงามๆ ติ ลุงเพิ่นสิให้หลานออกฉาก สิให้หลานลำเรื่องนำ ถามลุงใหญ่มาดู ลุงใหญ่สิให้ร้องจักเพลงอะนะ ลุงใหญ่สิให้ร้องจักเพลง เป็นจั่งใดทุกคน การพบพ้อระหว่างลุงใหญ่กับน้องธิดาลาวครั้งนี้ มันแปลกหูแปลกตา แตกต่างจากครั้งก่อน ครั้งก่อนอาจจะบ่มีความสนิทสนมกันขนาดนี้ แต่ว่าครั้งนี้เป็นครั้งที่สองเนาะ มันก็รู้สึกว่าลุงใหญ่ฮักน้องธิดาลาวด้วยจิตด้วยใจอีหลี จนเจบ่าวลาวได้ไปเห็นโพสต์โพสต์หนึ่งของลุงใหญ่ ได้ถ่ายรูปกับธิดาลาว และก็ถ่ายรูปคู่กับลูกสาวอาอาย แล้วลุงใหญ่เอาไปโพสต์ เอาไปตีคู่กัน บอกว่าหลานสาวของลุงใหญ่ น้องอาอาย และก็น้องธิดาลาว นั่นหมายความว่าจั่งใด ทั้งสองคนนี้ลุงใหญ่ได้แบ่งใจไปฮักพอๆ กันเป็นที่เรียบร้อยล้านเปอร์เซ็นต์แล้ว ท่านผู้ชม FC แฟนคลับ อันนี้คือบุญวาสนาของธิดาลาวอีหลี ก็แรกเริ่มคิดว่าลุงใหญ่ก็สิฮักอาอายเพียงคนเดียว แต่บ่คิดบ่ฝันว่ามีธิดาลาวโผล่มา มีคอปเตอร์โผล่มา สมกับเขาเอิ้นตั้งฉายาให้ลุงใหญ่ว่าเป็นผู้ใหญ่ใจดีใจบุญนั่นเองเนาะ ก็ขอให้ลุงใหญ่ดูแลหลานทั้งสองคนนี้ตลอดไป และหลานน้อยทั้งสองคนนี้เติบใหญ่ขึ้นมามีชื่อมีเสียง เขาก็จะได้ตอบแทนในการดูแลลุงใหญ่ในภายภาคหน้านั่นเอง ท่านผู้ชม FC แฟนคลับ เดี๋ยวจะไปขออ่านคอมเมนต์เด้อ โพสต์ลงไป 8 ชั่วโมง คนมากดไลค์เกือบ 2,000 ปอ คนชมเกือบ 20,000 ครั้ง คอมเมนต์ว่าจั่งใดท่านผู้ชม โอ้ย นี่แน่นะ ลุงใหญ่โพสต์เองเห็นบ่ รูปนะ ถ่ายรูปคู่กับธิดาลาวกับอาอาย แล้วก็มาเขียนว่าหลานสาวลุงใหญ่อาอาย ธิดาลาว ป๊าดโถ โถ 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 บ่คิดบ่ฝันว่าจะได้ฮักความฮัก ความแพง ความกรุณาเมตตาจากลุงใหญ่ขนาดนี้ได๋ ว่าผู้จัดการใหญ่นี่บ่ธรรมดา เอ้า บัดนี้ซอกหาคลิปบ่เห็นแล้ว สรุปแล้วเอาเป็นว่าก็เอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ในใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี